ติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธเจ้า พระสัทธรรมเจ้า พระสังฆเจ้า อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต ขอกราบคารวะแตบไต้ไหว้สาปารมีธรรม พระมหาเถรานุเถระ เจ้าคณะพระสังฆาธิการ ภิกขุสงฆ์องค์สามเณรเจ้าจุ๊ต๋นจุ๊องค์ ด้วยความเคารพ เจริญสุข เจริญปอน เจริญมั่ง เจริญมี เจริญศรี เจริญสุข จงบังเกิดมีกับสาธุชน ป้อออกแม่ออกศรัทธานาบุญ ตี๋นจองฮองวัด จุ๊หนุ่มเฒ่าจายญิง ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋านมรดกธรรมกำเมือง ตางสถานีวิทยุกระจายเสียงพระพุทธศาสนาแห่งชาติและสังคม คลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม คลื่นพระพุทธศาสนาและจริยธรรม ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ และระบบคลื่นความถี่ FM 96.0 เมกะเฮิรตซ์ ดำเนินรายก๋านโดยตุ๊ลุงในวัง อาตมาภาพพระครูวิสิทธิ์ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็จะได้น้อมนำเอาธรรมะแบบปื้นบ้านล้านนา ฮักษาฮีตฮอยมรดกธรรมกำเมือง มาเตสน์เตสนาหื้อกับญาติโยมตังหลายได้ฮับฟังกั๋น ตั้งแต่เวลานี้เป๋นต้นไป วันนี้สภาพอากาศอึมครึม ฟ้าฝนโปรยปรายตกลงมา เป๋นบางเตื้อก็ตกหนัก บางเตื้อก็ตกน้อย อากาศชุ่มฉ่ำเย็นสบาย ก็ขอหื้อวันนี้เป๋นวันแห่งความสุขของญาติโยมศรัทธานาบุญเฮาเน่อ ดำเนินก๋านกิจก๋านธุรกิจกิจใดๆ ก็ขอหื้อสำริดสำเร็จผลสมมโนนัยใฝ่อ้าง ไปตางใดก็ขอหื้อแคล้วคลาดปลอดภัย ขอหื้อเป๋นตี้ฮักใคร่ของมนุษย์และเตวดาตังหลายเน่อ ขอกุณแก้วเจ้าตังสามปกห่มอภิบาลคุ้มครองทุกท่าน หื้อได้อยู่ดีมีสุขเหมือนกั๋นทุกท่านทุกคน วันนี้ก็ต้องสุมาอภัย เข้ารายก๋านอาจจะล่าจ๊าไปหน่อย เสียงก็บ่ค่อยจะปกติ เพราะว่าบางเตื้อก็โดนฝนพ่อง ฟ้าฝนตก ไปตากฝนพ่อง เริ่มจะหมอกงิบๆ งอบๆ ก็ฉันยุกฉันยากั๋นเข้าไป ก็วันนี้ก็มาฟังกั๋นต่อในเรื่องของสุริยคราสกุมารเน่อ สุริยคราสกุมาร ได้จบไปละสองต๋อน หรือว่าผูกตี้นึ่งจบลงไป วันนี้ก็มาฟังในต๋อนต่อไป ต้านตี้ก่ำลังเข้ามาติดต๋ามฮับชมฮับฟังตางหน้าจอเฟซบุ๊กไลฟ์ เข้ามาแล้วก็จะไปลืมเน่อ กดแชร์ กดไลก์ไปยังกลุ่มเปื้อนๆ เปื้อจะได้ฮับฟังเสียงธรรมกั๋นอย่างทั่วถึง เวลาล่วงเลยไปนักแก่ ก็ก่อนตี้จะได้อู้ได้จ๋ากับอี่ป้ออี่แม่ญาติธรรม ตางหน้าจอก็ดี ตางบ้านก็ดีเนาะ ฟังน้ำฟังธรรมกั๋นเหียก่อนเน่อ ใผมีก๋านมีงานอันใดก็ทำกั๋นไป ฟังธรรมไปตวย ฟังเตสน์ฟังธรรมไปตวย ทำงานไปตวยก็ได้ ก็วันนี้ก็จะขึ้นสู่ผูกตี้สอง ก่อนตี้จะขึ้นผูกสอง ก็ขอเอาเรื่องราวในต๋อนก่อนมาสรุปหื้อฟัง เปื้อตี้จะได้ฟังปะติดปะต่อเรื่องราวกั๋น ในต๋อนตี้แล้วก็มาเถิงตี้ป้อพญาสุวรรณเนตรราชา หลังจากตี้ฮู้ข่าวว่า โอ้ ลูกสาวตั๋วเก่า ลูกสาวตั๋วเก่าคือสลีคำ ทั้งๆ ตี้บ่มีกู้บ่มีกิม แต่เป๋นจาใดนางเถิงมีต๊อง พญาเจ้าเมืองก็โขดว่า โอ้ นางนี่ หรือว่าลูกสาวเฮานี่ คงจะไปทำบ่ดีบ่งาม ทำหื้ออับอายขายหน้า เปิ้นฮู้เปิ้นหันกั๋นก็จะได้ติฉินนินตาว่าลูกพญาเจ้าเมือง ผัวก็บ่มี กู้ข้างก็บ่มี แต่จาใดว่ามีลูกมีเต้า ใผไปกราบไปทูลจาใดก็บ่ฟัง แม้แต่แม่พญามเหสี ไปกราบทูลว่า โอ้ อันนี้เป๋นความประสงค์ของเบื้องบน องค์อมรินทร์พระอินทร์เจ้าฟ้าก้า เปิ้นถ้าจะอินดู ใค่หื้อเฮามีผู้สืบสกุล เปิ้นก็ส่งต๋นบุญมาเกิด ป๋ายบ่ปอ ก็ยังมอบของวิเศษคือยอยคำมาประจ๋ำก๋ายตั๋วเอง พญาก็บ่เจื้อ โอ้ ซ้ำด่า ซ้ำคืนอยู่บึด บึด บึด สุดท้ายก็สั่งหื้อเสนาอำมาตย์ข้าทาสบริพารไปแป๋งแป แล้วก็เอาลูกสาวใส่แป พร้อมกับด้วยนาฏสนมกำนัลไป พอใส่แปไป ก็ปรากฏว่า มีเหตุก๋ารณ์เกิดขึ้น ฟ้าสนั่นแผ่นดินสะเทือน ฟ้าแมบฟ้าฮ้อง ลมหลวง ฟ้าผ่า หมู่นี้ ปึ้งปัง ปึ้งปัง โอ้ พญาก็เกิดความกั๋วละ โอ้ มันเกิดเหตุก๋ารณ์อะหยังเกิดขึ้นนี่ ทั้งๆ ตี้บ่มีแววจะเกิด แต่ก็เกิดขึ้น พญาก็กั๋วล้ำ หลบไปอยู่ปื๊นเตียงปื๊นจองนอน ก็บ่ป๊น มันตึงมับมับแมบแมบ เหมือนอย่างหิ่งห้อยใก้กะต๋าใก้หู ปึ้งปัง ปึ้งปัง เยียะใด หลบลงไปอยู่ในขุมปู๊น พอฟ้าฝน ลมฟ้าลมฝนสงบลง มีต้นไม้ใหญ่ไม้หลวงหักโค่นล้ม เสนาอำมาตย์ก็ไปเซาะหาป้อพญา มีตี้ไหนอันนี้ ปู๊น เซาะตางใดก็บ่ปะ ปรากฏว่าไปปะป้อพญาอยู่ตี้ขุมปู๊น ก็ปากั๋นเอาป้อพญาขึ้นมา แล้วก็เอาน้ำมาอาบ มาชำระล้าง ขัดสีฉวีวรรณ เปลี่ยนผ้า เปลี่ยนหยังหื้อ เรื่องราวในต๋อนตี้แล้วมาเถิงตี้นี่ก็จบในผูกตี้นึ่งไป วันนี้ก็มาฟังกั๋นต่อเน่อ สุริยคราสกุมารในผูกตี้สองเป๋นลำดับไป เจิญทุกท่านตั้งอกตั้งใจ๋ฟัง ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ปะทุมมาเตวี ปามุขขา ปัญจะสะตะกัญญา กัญญาโย โรธะมะนา อนุบุพเพนะ วุลหะมะนา ระตินทิวัง นะชานิงสุ สาธะโว ดูราสะปุริสะตังหลาย จุ่งฟังนิยายธรรมอันวิเศษ อันพระพุทธเจ้าหากเตสน์เตสนามา ส่วนว่านางกัญญา 500 มีนางยอดซอยปทุมมาบัวแสงเป๋นประธาน กับนางนงคราญลูกเต้า คือนางหนอดเนาสลีคำ อันเต้าขับจ๋ำเจียรจาก หื้อได้พรากเมืองไป ใส่แปไหลลอยลอง เขาก็ร้องไห้ไปมา เส แสนโศกาโศกเศร้า บ่ฮู้เมื่อเจ๊าแลงงาย หันแต่สายน้ำกว้างผ่อต้าตาง บ่หันมีลมปัดตี๋แปรลั่น ปุ่มเปือกสั่นเฟือนครอน จักนั่งนอนก็บ่ได้ ตุ๊กข์โศกไหม้เหลือใจ๋ บ่มีใผกึ๊ดฮอด เข้าตลับต่อเต๊าได้ 7 วัน จิ่งกึ๊ดหันตางยาก ผ่อเข้าน้ำหากบ่มีใน ยินตุ๊กข์ใจ๋บอดแล้ว เมื่อนั้นนางแก้ว นางหน่อแก้วเตวี สติมีกึ๊ดสอด จิ่งกึ๊ดฮอดย้อยคำ อันนางยังตันเก็บได้ ปักเมียดไว้กับตั๋ว นางก็มาย่อใส่หัวหวั่นไหว เถิงต้านไท้อินตาว่า ขอโภชนะอันผาเสริฐ หื้อบังเกิดมีมา ตี้นั้นโภชนะหลายหลาก เข้าน้ำหาก อามากอาหาร ตังครัวตานเครื่องใจ๊ ก็บังเกิดได้มีมา เหมือนอยู่ในรัฐาผาสาทตี้ห้องราชปุรี นางเตวีใจ๋จื้นเอาปันยื่นแก่นางตังหลาย ทุกคนหายหิวหอด บ่กึ๊ดฮอดเวียงใจ๋ แปดไหลไปใจ๊ใจ๋ นับว่าได้ปอเดือน แต่จากเมืองแก้วยอด จิ่งไปฮอดดงรี อันมี อันผียักษ์มีอยู่สร้างตี้ เกาะกว้างก๋างกงกา หมู่ยักษ์ขาใหญ่น้อย แล่นเป๋นถอยมาหา เถิงนับว่าแป๋ใหญ่เต้นเข้าใส่สนสน ว่าวันนี้โดนลาภใหญ่ บ่ได้ไปเซาะไซ้ ป๋อยมาหาเมื่อวันวา บ่ได้ดอย วันนี้ป๋อยมาจู ตั๋วแห่งกูจักกิ๋น 25 สูจุ่งถ้ากิ๋นเมื่อปายลุน ยักษ์เขี้ยวสุนปุ่มกว้าง อาจกิ๋นจ๊างปังปาย เนื้อตั๋วลายก๋ำเบอ ต๋าเลือกเลอไปมา เสียงโกลาหวีดฮ้องดังมีก้องกงกา นางกัญญาร้องไห้ ยักษ์บาปใบ้บ่คุณนา จักลาภมากั้นกาบ กลืนสวาบลงคอ เต้ายังหลอแลนา แม่นางเตวีหน่อเนา กับลูกเต้าคือนางสะหลีคำ ยักษ์จักยุบกำเอาบ่ได้ เหตุฮ้อนไหม้เหลือใจ๋ เป๋นดั่งไฟมาเอา ย้อนนางหน่อเนา สองสะหลีฮักษาศีลดี บ่ขาดบ่ประมาทในธรรม ยักษ์ดงดำมวลหมู่ ก็หกคืนสู่ตี้อยู่แห่งต๋น ก็มีหั้นแลนา เมื่อนั้นนางตังสองแม่ลูกโศกตุ๊กข์ถูกข์นักหนา ผ่อนาว่าแป๋ใหญ่บ่หันหมู่นางใจ๊ เหลือหล่อเต้ายังแต่สองสบแม่ลูก ลมปั๊ดถูกแป๋ไหล สองสายใจ๋ร้องไห้ นอบน้อมไหว้หมู่เตวดา เมื่อนั้นขุนอินตาเจ้าฟ้าก็ไหว้หน้าผ่อจุมปู้ หันสองบุญจูแก่นไท้ โศกฮ้อนไหม้หนานำ จิ่งหื้อวิสุกรรมต๋นอาจกล้า หยาดจากฟ้ามาปันแล้ว เอาไหมคำอันวิเศษ มันปันเกล้าเกศแห่งสองนางก็มีหั้นแลนา ตะมะทัง ปะกาเสนโต สัตถา อาหะ สัตถาสัพพัญญู ต๋นเป๋นครูแก่โลก จักไขอาโภคบาลี บทหลังมีไปแจ้ง พระจิ่งแสดงเตสนาว่า ดูราภิกขุตังหลาย อันเป๋นสายอริยะเจ้า เจื้อโคตรเหง้าสาวกา อันว่าขุนอินตาฮู้แล้วว่านางหน่อแก้วสองสะหลี โศกตุ๊กข์มีฮ้อนไหม้ เตปะไทยก็ขุนนา จิ่งป๋งอาจญาหื้อวิสุกรรมต๋นบุญกล้า หยาดจากฟ้าไปบนแล้ว ไหม้มนต์คำบ่ แล้วไหม้มนต์คำบ่เศร้า ไปหื้อสองเจ้าหน่อเนาบุญนำ อันว่าวิสุกรรมต๋นวิเศษ ก็เนรมิตเปศเป๋นนกแลคำ บินสับปันไหวว่องไปสู่ห้องกงกา เข้าสู่นาวาแปอันใหญ่ แล้วกล่าวแก่นางนาฏไท้ตังสอง ว่าดูราสะหลีบัวตองหน่อเนา บัดนี้พญาอินทร์ต๋นเป๋นเจ้าภาพส่องสวรรค์ใจ๊กูมาปันของวิเศษ คือไหมทิพย์เตศมนต์ยันต์ สูจุ่งเอาปันเกศเกล้าไว้ต่อเต้าวันต๋าย อันตรายบ่ไกล ความเจ็บไข้บ่ราวี ผียักษ์มีในป่า สัตว์ร้ายกล้าบ่มาหา กั๋นสกุณานกแลคำกล่าวแล้วก็กราดแก้วหายไป สองนงไวแก่นไทยก็หันใส่ไหมคำอันขุนสวรรค์นำยื่นตอน สองเนื้ออ่อนยินงืดอัศจรรย์ จึงเก็บมาปันเกศเกล้าต๋ามกำบอกเล่าแห่งสกุณาก็มีหั้นแลนา อันว่านาวาแปใหญ่น้ำแตกใส่ลมตี๋ สองสะหลี สองสะหลีก็ร้องไห้อกฮ้อนไหม้ปานไฟ น้ำต๋าไหลอาบหน้า ตกเต้าฟ้าบ่มีไหน แปไหลไปบ่ยั้ง จึงลอดฝั่งโกงกา ในดงนาป่ากว้างแดนแรดจ๊างและเสือมี สองสะหลีขึ้นได้ก็ร้องไห้ไปมา ตี้นั้นนา ยังมีฤๅษีต๋นนึ่งองอาจอยู่ในอาวาสหิมปาน ได้ยินสองนงครานร้องไห้ จึงเข้าไปใก้แล้วไขจา บ่าดูรา นางตังสองเหยงามแง่ นางลุกแต่เมืองใดมา อันว่าป่าหิมปานนี้นาไก๋เหลือแหล่ ย้อนมีแต่แรดจ๊างลวงลาย ผียักษ์พรายเดินสอด สองนางป๊อยมารอดนั้นจา สองนางก็มาร้องไห้ตุ๊กข์โศกไหม้สันใด จุ่งจักไขบอกเล่าตั้งแต่เก๊าเถิงปายแด่เต๊อะ ว่าอั้น เมื่อนั้นนางเตวีหน่อนาเอา จึงยอบมือไหว้เจ้าฤๅษี ไขกำดีแต่เก๊า หื้อฤๅษีเจ้าได้ฮู้จุประก๋าน แล้วยอมือสานใส่เกล้า ไหว้เซิ่งเจ้าฤๅษีว่า ข้าพระมุนีต๋นบุญกว้าง อันอยู่สร้างกลางดงนา จุ่งขุนนาบอกเล่าหนตาง อันจักปอกเต้าสู่เมืองคนแด่เต๊อะนา ตี้นั้นเจ้าฤๅษีก็ไขกำดีตันถ้อยว่า ดูรานางนาฏน้อยโสภา อันว่าตี้นี้นาหากเป๋นป่าหิมพานต์ป่ากว้าง กลางต้าตั้งดงดอน ไก๋นครเมืองใหญ่ ตางเตียวไต่บ่หันใน คราวตางไก๋นักโสด บ่ฮู้กี่ร้อยโยชน์กะนานา ดอยหินผาหลายหลืบจั๊น บ่ฮู้จักดันตางใด สองน้องไปตังกู้ จุ่งไปอยู่กับเฮา หยุดยั้งเศร้าหายอ่อน กอยกึ๊ดผ่อนพิจารณากั๋น เจียรจาดังนี้แล้วก็ปาเอา สองนางแก้วโสภาไปอยู่ศาลาหลังใหญ่ อันมีตี้จิ่มใก้ตี้อยู่แห่งต๋นก็มีหั้นแลนา อันว่านางตังสองแม่ลูกก็อุปัฏฐากป้อเจ้าฤๅษี กระตำวัตรดีบ่ขาด หัวมันและหัวจวากก็หามา ตุ๊กเวลาบ่โศกเศร้า สองหน่อเนาลวดลืมเมือง ในเมื่อ 10 เดือนมาฮอดแล้ว นางหน่อแก้วสาลีคำ ต๋นบุญนำยศใหญ่ ก็ผาสุดได้ลูกใจ๋เดียว สองต๋าเขียววะวาด ดันยามสุริยคราสจับกั๋น ตัดยามสุริยคราสจับกั๋น เจ้าฤๅษี ก็มาหันฮู้แจ้ง จึงกล่าวแสงเจียรจาว่า กุมารนี้นาล้ำเลิศ เป๋นเจ้าต๋นผาเสริฐดีนักหนา เหตุเกิดมายามสุริยคราสจับกั๋น ซ้ำเป๋นวันดี ยิ่งโยชน์เตี้ยงจักโผดฝูงคน เป๋นเจ้าต๋นบุญยศยิ่ง ใต้ฟ้ามิ่งดูคลาน ย้อนสมปานเยือกยาว 101 เต้าจักมาชาน ใผบ่หันแข่งได้ เหตุนั้นไส้ควรใส่จื้อว่าสุริยคราสกุมาร ควรจะแลนา อันว่าเจ้าสุริยคราสกุมาร อยู่สำราญบ่ขาด ฝูงพยาธิบ่มาใจ๋ โรคาใดบ่มาหอย เจ้าอ่อนน้อยใหญ่มาปัน โดยปี๋เดือนวันปันไขว่ ต่อเต้าได้หลายปี๋ก็มีหั้นแลนา เอกติวสัง ยังมีวันนึ่งไส้ เจ้าหน่อไท้ฤๅษีต๋น มีฤทธีองอาจ ก็สยองขึ้นบนอากาศไปบน ไปสู่หนวันออก ไปสู่ข้างขอกโบกขรณี ตี้นั้นยังมีหมากม่วงคำต้นใหญ่ หลวงสูงว่าได้ 100 วา มีสาขากว้างใหญ่นับว่าได้ปอปัน หากเสมอกั๋นตุ๊กกิ่ง ลูกหมากม่วงยิ่งเหลือต๋า กิ่งนึ่งนั้นนา มีรส ขม มีรสจมจืน สีบ่จื้นมั่นใจ๋ กันคนใดเอาใส่ปาก เตี้ยงเมี้ยนจาดตันต๋า กิ่งนึ่งนั้นนา เผ็ดเก็มขนาดกิ๋นแล้ว ลวดเป๋นพยาธิตันใจ๋ กิ่งถัดไปนั้นส้มสุดมอก กิ๋นแล้วลวดเป๋นวอกไปบัดเดี่ยว วิดวิ่งเตียวโดดเต้นแอ่วละเล่นไปมา แถมกิ่งนั้นนา ลูกเหลืองงามบ่เศร้า กันคนเฒ่าได้กิ๋นลวดใจ๋จุ้ม ลอกข้าเป๋นคนหนุ่มตันใจ๋ ลางกิ่งมีลูกใสบ่เศร้า กิ๋นแล้วก๋ายเป๋นคนเฒ่าโรยแรง ลางกิ่งมีลูกแดงสะสว่าง กิ๋นแล้วหูดังเป๋นดังงวงจ๊างปังปาย ลางกิ่งมีลูกใหญ่หยาดถอย กิ๋นแล้วตั๋วลายพร้อยลวดเป๋นเสือ ลางกิ่งลูกจอดเจือเป๋นหมู กิ๋นแล้วเนื้อตั๋วหูตันใจ๋ ลางกิ่งมีลูกใสสะอาด กิ๋นแล้วหากพังลายดีเล ลางกิ่งมีฤทธีอันใหญ่ กิ๋นแล้วใจ๋สามานมีแฮง เต้าจ๊าง เต้า 10 จ๊างสานตั๋วใหญ่ ส่วนกิ่งยอดนั้นใสมีลูกใหญ่งามแดง กิ๋นแล้วแฮงมากกว่าอ่างร้อย เต้า 100 ตั๋วจ๊างปังปาย แม่นจักฆ่าก็บ่ต๋าย ตี๋ก็บ่จ๊ำ ก๋ำลังซ้ำมีมา หมู่ยักขาและทิพยธรหนุ่มเฒ่า เอากั๋นมาเฝ้าดากิ๋นก็มีหั้นแลนา อันว่าเจ้าราศีต๋นทรงศีลดีเลิศแล้ว ก็เอาหมากม่วงแก้วงามแดง อันอยู่แฝงกิ่งยอดนำมาฮอดศาลาแล้ว เรียกหาจะใจ๋ยังเจ้าหน่อไท้สุริยคราชกุมาร แล้วปั๋นหมากม่วงหวานล้ำยิ่งแก่เจ้าจอมมิ่งหน่อโปธิญาณ กั๋นเจ้ากุมารกิ๋นแล้วลวดใจ๋ผ่องแผ้วยินดี ก๋ำลังมีเอกอ้างเต้า 100 ตั๋วจ๊างปังปาย ส่วนสองนางนายนั้นเล่า ราศีเจ้าก็ยื่นยำตำยังหมากม่วงคำ อันล้ำเลิศกิ๋นแล้วเกิดตันต๋า คือรูปก๋ายางามยิ่งเป๋นดั่งสาวน้อยยิ่งอายุ 15 ปี๋ ผิวใสดีจะจร เนื้อเกลี้ยงอ่อนมีวันก็มีหั้นแลนา ในเมื่อเจ้าสุริยคราชกุมาร ขึ้นใหญ่อายุได้ 16 ปี๋ ปากจ๋าดีเป่งปอย อันว่าเจ้ายอดซอยราศี อันว่าเจ้ายอดซอยราศี ก็สอนมนต์ดีบ่เศร้า ก็หื้อแก่เจ้าจุประก๋าน กันว่าเจ้ากุมารนาฏไทย ก็จ๋ำจื้อได้จุอันอัน ยังมีวันนึ่งแถมเล่า ราศีเจ้าก็ไขกำว่ายังมีสระตี้นึ่งนั้นนา ใหญ่กว้างอยู่ตี้ข้างดงไพร กันผู้ใดได้กิ๋นและได้อาบน้ำสราบก๋ายา หายโรคาพยาธิ มีอายุหากยืนหลาย ยักษ์ผีพรายเปรตเฒ่า ตังปู่เจ้าทิพยาธร เอากั๋นจรมาอาบ บ่มีขาดสักวันยาม กั๋นเจ้ากุมารได้ยินดังอั้น ใจ๋สอดดันกึ๊ดตังไป จึงจักไขบอกเล่าหื้อแก่ป้อเจ้าละเสีย ว่าข้ายินดีใคร่อาบน้ำต้าราบวังใส หนตางไปบ่แจ้ง ขอจุ่งแสงบอกหนตางแด่เต๊อะ ว่าอั้น ตี้นั้นป้อเจ้าฤๅษีก็ไขกำดีตานถอยว่า ดูราเจ้านาฏน้อยบุญเรือง ผิว่าเจ้ายังเคืองใจ๋ใฝ่อ้าง ใคร่อาบน้ำกว้างโบกขรณี จุ่งเฮียนมนต์ดีหื้อได้ดังจ้องใจ๋ ตังจ้องใจ๊อาคม กั๋นเจ้าจักหลงดังอั้น หื้อเอาหินมาปั้นเป๋นฮูปงัวควาย ตั้งหยาดยายแวดไขว่ เป่ามนต์ใส่จุตั๋ว แล้วจึงลงดำหัวอาบเกลา ยักษ์เผตเฒ่าบราวี แล้วเจ้าฤๅษีต๋นองอาจ ก็หื้อเจ้าสุริยคาธเฮียนมนต์ หน่อพระตัสสะปนแก่นไทย ก็เฮียนได้สัพพัน กั๋นจดจ๋ำได้แล้ว ก็ไปสู่แม่แก้วเตวี ไขกำดีบอกเล่าว่า ข้าแด่แม่เจ้าเตวี ข้านี้มีใจ๋ใฝ่อ้าง ใคร่ไปอาบน้ำกว้างโบกขรณี น้ำใสดีสะอาด ปทุมจาติงามต๋า ขอพระมารดาเป๋นเจ้า จุ่งอนุญาตหื้อลูกเต้าไปดี เมื่อนั้นนางสลีคำยอดซอย ก็ตอบถอยลูกสายใจ๋ ว่าเจ้าอย่ามักไปอาบเล่น หกวิ่งเต้นตี้โบกขรณี ผียักษ์มีหลายหลาก ภัยยะหากลวงหลาย ขอสายใจ๋เจ้าแม่จุ่งอยู่แต่ศาลา หน่อปุทธาเงาไทย ก็ขอใจ๋ใจ๋ว่าจักไป สลีนงไว้ผู้เป๋นแม่ จึงบอกแก่ลูกใจ๋เดียวว่า กั๋นเจ้าต๋าเขียวแห่งแม่จักไปเตี้ยงแต๊บ่สงสัย แม่จักไปส่งเจ้าเป๋นเปื้อนเต้าเข้าสู่โบกขรณี แล้วนางสลีคำหน่อเนาก็เข้าไปสั่งอำลา ยังนางปทุมมาบัวแสงผู้เป๋นแม่ ไขกล่าวแก่ต๋ามมี นางเตวีหน่อเนาจักหื้อหลานและลูกเต้าไปดี จึงไขว่าตี้กล่าวถอยว่า สองแม่ลูกน้อยจักไปสู่วังใสต้ากว้าง เป๋นตี้ยักษ์อ้างมาสุม สองอุดมหน่อแก้วกั๋นไปรอดแล้ว จุ่งปันปิ๊กมาในดงนาป่ากว้าง มีแต่แรดจ๊างและผีเข็ญ ตังยักษ์เย็นแอ่วลา สัตว์ร้ายกว่านักหนา จุ่งฮักษาลูกเต้า ยามเมื่อเข้าสู่ดงรี โบราณมีว่าไว้ว่า เข้าป่าไม้อย่าละสา ไปกงกาอย่าประมาท อยู่กลางนักปราชญ์จุ่งจะถาม ของบ่งามจุ่งหมั่นแต่ง ของน้อยอย่าแข่งของหลาย มีงัวควายอย่าแจ้งด่า ไปป่าอย่าเรียกร้องหาเสือ ไปเมืองเหนืออย่าว่าใบ้ ไปเมืองใต้อย่าว่างัวควาย ขอส่องใส่ใจ๋หน่อเนา จุ่งไต่เต้าสวัสดีแด่เต๊อะนา นิฏฐิตัง ขีญาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา สุริยคราสกุมาร ผูกตี้สอง ต๋อนตี้นึ่ง ก็บังคมสมเร็จเสด็จ ก็วันนี้ได้ฟังธรรมเตสนาสุริยคราส อันเป๋นผูกถ้วนตี้สอง ต๋อนตี้นึ่ง ก็จบปริปุณณังไป ก้อยติดต๋ามฟังกั๋นไปเน่อ ในต๋อนนี้ลำดับลำดาเถิง หลังจากตี้ป้อพญาได้นำปาเอาสองแม่ลูก พร้อมกับสรีกั๋นนางนัดใจ๊ขาดใจ๊ ป่อยแปไป ตึงสองก็ได้ฮับตุ๊กขเวทนา พร้อมกับนางกัญญาตังหลาย แปก็ไหลล่องไป จ๋นกระทั่งไปเถิงเมืองยักษ์เมืองเย็นปู๊น หมู่ยักษ์หมู่เย็นก็ปากั๋นมาจักมาลากมาตื้น กิ๋นนางหมู่ข้าใจ๊ตังหลายหมด ก็จะเหลือแต่สองแม่ลูกนะ อันนี้ก็เดี๋ยววันต่อไปตุ๊ลุงจะสรุปหื้อฟังเนาะ ก็เดี๋ยวมันจะลืม มันใจ้หยังอะ ฟังกั๋นต่อไปในต๋อนหน้าก็จะเอาต๋อนนี้ไปสรุป แล้วก็เตสน์ต่อไปหื้อฟังไปเป๋นต๋อนเป๋นต๋อนเนาะ ก็เนื้อหาสาระเกร็ดแก่นธรรม ก๋านเป๋นผู้นำ เป๋นหัวหน้า จะไปหูเบา ฟังอะหยังมาก็ต๋าม ฮู้อะหยังมาก็ต๋าม ก็จะต้องพินิจพิเคราะห์พิจารณา ใคร่ครวญก่อน ป้อพญาได้ยินได้หันว่าลูกสาวตั๋วมีต๊องโดยบ่มีกู้มีกิม ก็บ่กึ๊ดว่ามันเป๋นจาใด บ่ไตร่ตรองเหียก่อน หาสาเหตุเหียก่อน มันมีตี้มาตี้ไปจาใด ก็บ่กึ๊ด เอาความโขด เอาโมโหโกธะ สั่งหื้อเปิ้นแป๋งแป แล้วก็เอาลูกเอาเมียไปไหลแปล่องแป ถ้าป้อพญากึ๊ดใคร่ครวญเหียหน้อย มันก็คงมีเหตุก๋ารณ์จานี้เกิดขึ้น ใจ๊หลักเซาะหา อย่างโดยเฉพาะอย่างหลักธรรมตี้พุทธเจ้าอริยสัจสี่ ทุกข์ สมุทัย นิโรธ มรรคเนี่ย ใจ๊ได้หมดนะ มันยี่ดังมาเถิงมี หาสมมุติฐานมัน มันเกิดมาได้จาใด แล้วก็หาหนตางแก้ไข จะไปใจ๊จะอารมณ์ตั๋วว่า ผู้นำตังหลาย คนเฮาตังหลายก็เหมือนกั๋น ก็ขอหื้อใจ๊สติ ใจ๊ผญาปัญญา พินิจ พิเคราะห์ พิจารณา หาเหตุหาผลหื้อมันเต๋มตี้ก่อน อย่างบ่าเดี่ยวเนี้ย เหตุก๋ารณ์บ้านเมืองเฮาต่างๆ นานาเนี่ย เฮาก็ต้องจ้วยกั๋นจะไปใจ๊อารมณ์ ถ้าใจ๊อารมณ์ ใจ๊ความโมโหโกธะเข้าหากั๋น สุดท้ายความเดือดร้อน หายนะก็จะเกิดขึ้น ก้อยๆ กึ๊ด ก้อยๆ พิจารณา เอามาเปรียบมาเทียบกั๋น นานาจิตตัง เปิ้นตึงบอกคนเฮาจะหื้อมันเหมือนกั๋นหมด มันเป๋นไปบ่ได้ เมื่อมีเหตุก๋ารณ์หยังเกิดขึ้นก็กึ๊ดก่อน กึ๊ด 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 พิจารณาเอา ใจ๊ปัญญา ปัญญาเป๋นแสงสว่างในโลก หาหนตางจ้วยกั๋นแก้ไขไป เหตุก๋ารณ์ต่างๆ ก็จะดีขึ้น ถ้าป้อพญาใจ๊ปัญญา ได้ยินเปิ้นบอกเปิ้นกล่าวเล่าขาน เอามากึ๊ดก่อน เปิ้นตึงว่าได้ยินกำเข้าหู จะไปฟั่งถูออกปาก ได้ยินหยังเข้ามา ยิ่งเฉพาะเป๋นผู้นำ อย่างตุ๊ลุงเกยบอก ครูบาอาจ๋ารย์เกยบอกเกยเล่าหื้อฟัง ผู้นำต่างๆ จะต้องปากจู๋ หูกว้าง ต๋าโต โง่เป๋น ลักษณะก๋านเป๋นผู้นำ เพราะพญานี่ฟังกำหยัง หูก็บ่กว้าง ต๋าก็บ่โต โง่ก็บ่เป๋น ได้ยินหยังมา ได้ฮู้หยังมา เอาใจ๊อารมณ์ตั๋วว่า ผู้นำจะต้องเป๋นผู้นำตี้มีคุณลักษณะอย่างเนี้ย ปากจู๋ก็คือไปปากนัก ได้ยินหยังมา หูกว้างก็ฟัง มันจะมีตึงสรรเสริญ มีตึงนินตา เล่าหน้าจ๋าขวัญ เข้ามาสะปะ เฮาก็ฟัง ใผมาอู้หยังก็ฟัง เปิ้นว่าปากจู๋แล้วก็หูกว้าง ต๋าก็ต้องผ่อกว้างไก๋ ต๋าโต ต๋าใหญ่ ผ่อหนตาง ผ่อบ้าน ผ่อเมือง ผ่อเปิ้น บ้านเปิ้นเยียะจาใด เมืองเปิ้นเยียะจาใด ต๋าโต บางเตื้อก็ต้องโง่เป๋น หรือง่าวเป๋นเหียพ่อง หลวกล้ำไปก็บ่ได้ เนี่ยคือลักษณะผู้นำ ถ้าเฮาแต่ง่าวไปพ่อง บางเตื้อเฮาก็จะได้หันได้ฮู้สิ่งดีๆ ขึ้นมา ฉะนั้นฝากไว้เน่อ ในข้อคิดของธรรมะในต๋อนนี้ เดี๋ยวก้อยฟังกั๋นในต๋อนต่อๆ ไป เวลาก็โวย ก็เดี๋ยวก็จะหมดเวลาแหมแล้วเนาะ ก็ขอโป่งวางไว้เต้าอี้ก่อนเนาะ โดยธรรมะเรื่องสุริยคราสกุมาร พร้อมกับเกร็ดธรรมความฮู้ ตี้นำมาเสริมมาฝากกับทุกท่าน ก่อนตี้จะได้ไปอู้ไปจ๋ากับปี้น้องตางบ้านตางจอง ก็ขอตั๊กตายญาติโยมตังหลายตางหน้าจอ แล้วก็เดี๋ยวจะไปตางบ้านเนาะ เจริญปอนเน่อ โยมแม่ปราณี พยัคฆไคหพล โยมแม่จากบ้านหนองแต้น สันป่าตอง ไหว้สาเจ้าท่านพระครู เจริญปอนแม่เน่อ เจริญปอนโยมปี้หนันล่า ปี้หนันจรัญ ปิยะจันทร์ อาสโลมดอยซิว สันกำแปง กราบสาธุครับตุ๊ลุง สาธุ เจริญปอนโยมปี้อัญชลี คำกิติ สาธุเจ้า เจริญปอนเน่อ เจริญปอนโยมปี้หนันอินสม เตปิน ปี้หนันอินสม เจ็ดสี ปี้หนันบอกว่าจะฟังธรรมกำเมืองเรื่องปื๊นบ้าน ธรรมทานสู่ใจ๋ได้ความฮู้ เป๋นสิ่งตี้หมู่เฮาเฝ้าเชิดชู หื้อคงอยู่กู้คนเมืองลือเลื่องไป เปิ้นจะมาเป๋นบทเป๋นกลอน มาเป๋นอันนี้เหรอ อันนี้ใผ โยมตุ๊เจ้ากะ อันเนี้ย ยศพลกะ ถ้าอ่านผิดก็ขอประทานอภัยเน่อ มันเป๋นภาษาอังกฤษนะ ตุ๊ลุงอ่านบ่ค่อยได้ อุทัย คูหาสวรรค์ แม่นนะกะ อ๋อ ปี้หนานอุทัย ช่างสลาอุทัย แล้วก็มีโยมจันทร์สาย แปงหลวง ก่ำลังฮับชม กราบสาธุเจ้า เอฟซีในตางหน้าเฟซช่วงนี้ก็จะหายไปพ่อง เพราะว่าต้องพ่วงจากตางทีวีวัดฝายหิน แชร์กั๋นไป ขอบคุณทุกท่านทุกสายตี้เข้ามาติดต๋ามฮับชมเน่อ ก็ก่อนตี้จะได้ไปตางบ้านตางจอง ตุ๊ลุงก็ขออนุโมทนาบุญขอบคุณกับทุกท่านตี้ได้ติดต๋ามฮับชมฮับฟังรายก๋าน ต๋อนนี้ก็เข้าสู่ในช่วงของก๋างพรรษา ก็จะมีกิจกรรม บ่ว่าของตางรถด่วนขบวนพิเศษของกลุ่มหนุ่มสาวของคณะสงฆ์จังหวัดเจียงใหม่ กลุ่มหนุ่มสาวจังหวัดเจียงใหม่ องค์กรต่างๆ ของจังหวัด อันนี้เป๋นรายก๋านรถด่วนขบวนพิเศษ ก็คือรายก๋านเตสน์สัญจร ไปจอดต๋ามชานชาลาวัดวาอารามต่างๆ ก็เริ่มแล้ว นอกจากนั้นก็แต่ละอำเภอ คณะสงฆ์แต่ละต๋ำบล แต่ละอำเภอ แต่ละวัด ก็จะมีกิจกรรม โดยเฉพาะแล้วก็โครงก๋านเตสน์ธรรม เปิ้นอาจจะใจ๊จื้อโครงก๋านต่างๆ อย่างอำเภอสารภีก็เป๋นโครงก๋านพัฒนาคุณภาพชีวิต ตะวานี้ก็เริ่มตี้วัด ถ้าจ๋ำผิดหันเปิ้นถ่ายทอดตางเฟซบุ๊ก วัดพระนอนปากเกร็ดฮี ก็เริ่มกั๋นไป เพราะนั้นก็ญาติโยมศรัทธาเฮาเน่อ ในช่วงฤดูก๋านเข้าพรรษา ว่างเว้นก็ไปร่วมกิจกรรมต่างๆ ของแต่ละวัดแต่ละวา แต่ละต๋ำบล แต่ละอำเภอ ตี้เปิ้นจัด ก็เปื้อหื้อศรัทธาญาติโยมได้รับความสุขก๋ายสุขใจ๋กั๋น ไปฮ่วมกั๋นได้ แล้วก็งาน จากนี้ไปตุ๊ลุงก็ขออนุญาตได้ประกาศทุกวัน ทุกวัน ทุกรายก๋าน นั่นก็คืองานทำบุญครบรอบอายุวัฒนมงคลวันเกิด ครบห้ารอบ 60 ปี๋แสยิด ของตุ๊ลุง ได้เวียนมาบรรจบครบรอบในปี๋นี้ แต่ว่าอย่างตี้ได้บอกไปงานมันติดกั๋น เพราะว่าปี๋นี้มันมี 12 เตื้อ แปดสองหนอยู่นะ ก็เลยต้องขออนุญาตเลื่อนไป ไปจัดเอาเดือนธันวาเน่อ เป๋นหน้าหนาว อากาศสดชื่น เย็นสบาย ก็บ่แน่ เปิ้นว่าฝนบ่ตกจะไปเจื้อใจ๋ดาว มีลูกสาวจะไปเจื้อใจ๋มัน ขนาดเฮาแลไปปู๊น ถ้ามันจะตกก็แล้วแต่ แต่ว่าเปื้ออำนวยความสะดวกหื้อญาติโยมตังหลาย ก็จะไปจัดในวันตี้ 16 17 เน่อ วันตี้ 16 17 ธันวาคม ใก้จะสิ้นปี๋ เฮาก็จะลวดส่งเคราะห์หามยำฮ้ายเสี้ยงไปตวยปี๋ตวย เนี่ย วันเวลามันโวยนะ ปะแป๊บ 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 ก็จะหมดปี๋หั้นมะ ดังนั้นก็ขอขอบคุณและแจ้งหื้อญาติธรรม FC แฟนรายก๋านอี่ป้ออี่แม่ตี้ฟังตางบ้านตางจองก็ดี ติดต๋ามตางหน้าเฟซก็ต๋ามเน่อ ก็เหมือนเดิมตี้เฮาได้ปฏิบัติ ศรัทธาญาติโยม FC ก็มาร่วมกั๋นแสดงมุทิตาสักการะ อำนวยอวยปอน หรือมาร่วมกั๋นเป๋นเจ้าภาพ ฮับสังฆตานก็ดี ต้นเงินต้นทองต้นเพชรก็ต๋าม โฮงตานอะหยังก็สุดแล้วแต่เน่อ อย่างตุ๊ลุงได้บอกมาตั้งแต่จัดมานี่ก็บ่ได้บังคับ ต๋ามนาบุญตี้ญาติโยมจะเมตต๋าจะจ้วยเหลือ สงเคราะห์อนุเคราะห์กั๋นไป ในก๋านนี้ก็ได้รับเมตต๋าจิตเมตต๋าธรรมอันยิ่งใหญ่ไพศาลแผ่โฮมกว้าง จากโยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ รัตนมหาอุบาสกอุบาสิกา กู้งานกู้งานได้รับเมตต๋าจากป้อเลี้ยงแม่เลี้ยง บ่ว่าจะเป๋นงานวัดงานวา งานตั๋วเก่า ในก๋านนี้ก็เช่นเดียวกั๋น โยมป้อเลี้ยงธนวัฒน์ โยมแม่เลี้ยงทัดพิชา สุสิงห์คำ มีความประสงค์จำนงหมาย เป๋นเก๊าเป๋นกั๋น ร่วมเป๋นเจ้าภาพ ถวายสังฆตาน พระเจ้าพระสงฆ์มหาเถระ ตี้จะได้อาราธนานิมนต์มา ป้อเลี้ยงแม่เลี้ยงฮับเป๋นสังฆตานจ๋ำนวน 120 ชุด 120 ชุด ชุดละ 2,500 บาท ก็ขอขอบคุณตวย นอกจากนั้นก็มีโยมแม่ปราณี พยัคฆไคหพล หนองแต้น สันป่าตอง พร้อมลูกหลานตานเต้า ก็เป๋นเจ้าภาพสังฆตานชุดใหญ่นึ่งชุด และเป๋นเจ้าภาพต้นปัจจัยต้นทอง ก็จะมีต้นเงินต้นละปัน ต้นทองต้นละหมื่น ต้นเพชรต้นละแสน ต๋อนนี้ปฐมฤกษ์เบิกฟ้าของแม่ปราณี ก็จะเป๋นต้นทอง 10,000 บาท สังฆตานแหมนึ่งชุด แล้วก็เป๋นเจ้าภาพพิมพ์หนังสือ ขอบคุณอนุโมทนาเน่อ ขอบคุณกับปี้หนานอินสม เตปิน พิทาจารย์ มัคคนายกพิธีกรของล้านนาเฮา ปี้หนานอินสมก็มาจ้วยตึงเสียง มาจ้วยตึงเป๋นเจ้าภาพ ก๋านนี้ก็แจ้งความจำนงร่วมเป๋นเจ้าภาพ สังฆตานสองชุด 5,000 บาท อนุโมทนาบุญกับปี้หนานตวยเน่อ ขอบคุณกับโยมแม่จันตา คำจินะ พร้อมลูกหลาน บ้านเหล่าป่าฝาง อำเภอแม่วาง จังหวัดเจียงใหม่ โยมแม่จันตา คำจินะ ก็แจ้งความจำนงร่วมเป๋นเจ้าภาพ สังฆตานชุดใหญ่นึ่งชุด 2,500 บาท สาธุ อนุโมทนาบุญกับทุกท่านเน่อ ก็แจ้งกั๋นเข้ามาได้เรื่อยๆ เจ้าภาพต้นเงิน ต้นทอง ต้นเพชร เปื้อสมทบก๋องทุนนิธิวิสิฐศีลาภรณ์ ใจ๊จ่ายในก๋านพัฒนาวัดวาอาราม ในก๋านเผยแผ่ ในก๋านสงเคราะห์ต่างๆ ก็ขอบคุณกับทุกท่านตวย จะไปจ่มเต๊อะเน่อ จากนี้ไปปู๊นน่ะ 3 เดือนนี้ต้องประกาศอนุโมทนาไปตลอด ในส่วนหนังสือ หนังสือตี้เฮาจะพิมพ์แจกญาติโยม ก็ได้ตั้งจิตจำนงไว้ว่าจะพิมพ์หนังสือประวัติตุ๊ลุง ประวัติวัด แล้วก็กำไหว้กำสา สัก 1,000 เล่ม 1,000 เล่ม ตางร้านเปิ้นกึ๊ด ถ้าเฮาพิมพ์บางมันก็จะถูก แต่อันนี้ก็ต้องดูเนื้อหา ดูก๋านพิมพ์ ถ้าสอดสี สีหลายสีหนาหน้อย ราคามันก็ขึ้น ยังบ่แน่นอนเตื้อ แต่ตุ๊ลุงได้ตั้งไว้ ญาติโยมใผจะจ้วยก็เล่มละ 150 บาท เล่มละ 150 บาท ต๋อนนี้ก็ได้ประมาณ 200-300 เล่มละ ก็ฮับบริจาคไปเรื่อยๆ ล่าสุดก็มีของป้อเลี้ยงทองใบ เปรมประชา บ่อสร้างร่วมโมทนาบุญมา 10 เล่ม ก็ขอบคุณตวย เดี๋ยวตุ๊ลุงก็จะก้อยๆ เอารายจื้อรายนามมาอู้มาจ๋าประกาศไปเน่อ ต๋อนนี้ไปก็เหลือเวลาแถมน้อยเดียว จะได้ไปตั๊กไปตายปี้น้องตางบ้านตางจองเนาะ เผื่อใค่อู้ใค่จ๋ากับตุ๊ลุงเน่อ อ้าว เข้ามาได้เนาะ ใค่จะอู้จะเอ่ยจะจ๋ากับตุ๊ลุงเน่อ 0817836540 0817836540 ใค่จะอู้จะเอ่ยตวย ด้วยเวลาจ๋ำกัดเหลือแถมน้อย ได้สักสามสี่สายถ้าจะได้ดู เข้ามาเน่อ ใค่จะอู้จะจ๋าตวยก็เข้ามาได้ 0817836540 มีไหมเอ่ย เจริญปอน ขอบคุณเน่อ ครับผม ขอบคุณครับ อ้าว สายต่อไป ใผจะอู้ตวยตุ๊ลุง เข้ามาเน่อ สายแรกบอกแฟนพันธุ์แท้ครับ แฟนพันธุ์แท้ อนุโมทนา ติดต๋ามฮับชมฮับฟังกั๋น เจริญปอน เออ เจริญปอน ฮะ เออ เมืองแกน สาธุ อนุโมทนาเน่อ สาธุ จากเมืองแกนพัฒนา โอ้ วันนี้เตวบุตรนำร่อง แล้วก็ไหว้สาครับ แฟนพันธุ์แท้ครับ อันนี้จากปี้น้องเมืองแกน เมืองแกนพัฒนา แม่แตง ตางคลื่นหนองก๋าย เปิ้นตัดสัญญาณไปละ แต่ว่าฮับจากคลื่นตางเฟซบุ๊ก แล้วก็ตาง 104 ได้อยู่ วันนี้มีสองสายเนาะ เออ หายไป ตะวานี้ตุ๊ลุงบ่ได้จัดสด พอดีตะวามีงานคารวะ ออกวัดตั้งแต่เจ๊า เข้าวัดก็บ่าย บ่ายก็ยังตันจัดอยู่ มีก่อ แหมสักสาย จันทร์คำ เดี๋ยวฟังเน่อ ตุ๊ลุงจะบอกว่าจันทร์คำจะอู้ว่าใดนะ ฟังอยู่นะเจ้า อี้นะ ถ้าซื้อหวยถูกนะ เปิ้นน่ะ ตึงมีอะ ฟังอยู่เจ้า ไหว้สา ไหว้สาเจ้า ฟังอยู่เจ้า เตี้ย จันทร์คำเปิ้นอู้เตี้ย เปิ้นบ่อู้นักนะ ถ้าติดป๊อบ ฟังอยู่เจ้า ไหว้สาเจ้า ตุ๊ลุงจะแซวเล่นแม่อุ๊ยหม่อนเน่อ บางคนบอก โอ้ ตุ๊เจ้านี่ยังสวก อู้คนเฒ่าบ่ บ่ม่วน คือจะอู้เล่นอู้สัวแซวเปิ้น หื้อเปิ้นมีไอ้หยังก่อ อายุมั่นขวัญยืน ได้ใค่หัว บ่ได้มีจุดประสงค์อื่นหยังอะ กำอู้ตุ๊ลุงจะเป๋นหวนๆ ห้วนๆ จะเยียะ นี่คือตุ๊ลุงในวัง ใผตี้อยู่กับตุ๊ลุงมา โป้ เป๋น 20 กว่าปี๋นี่ จะฮู้ อันจะมาม่วนๆ นี่มันจะได้หา ก็ม่วนนะ เฮาก็อู้ว่าเฮาอู้ม่วนแล้วนะ แต่เปิ้นฮ้องจับใจ๋แฮ้ง บ่แน่นใจ๋ก๋า จับใจ๋ครูบา บ่ถูกใจ๋พระน้อย เอาละ เวลาหมด หมดเวลา เดี๋ยวจะไปเบียดเวลาอื่นเปิ้นเนาะ ขอนำรายการจากญาติโยมศรัทธานาบุญไปก่อนเน่อ ปะกั๋นใหม่ในวันต่อไป ขอความสุขสวัสดีจุ่งบังเกิดมีกับทุกท่านเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง